지금이 새벽 4시 반. 밖에는 비가 추적추적 내리고 있네요. 거울에 내 모습도 보이고, 내 이름도 있고, (508호에) 계신 신업씨가 안 좋다고 해서 내가 올라가 보니까 몸이 많이 부종이 있으셨고 또 어리세미아가 있었어요. 결국 지금 사망하셨네요. 사망하시면 이제 우선 이렇게 가족한테 연락을 하고 또 사망 진단서를 쓰는데 직접 사인이 이제 약간 부정맥이 있다고 했으니까 부정맥에 의한 어레스트, 심부전이 오고 근육 신경 장애도 있었고 기타 치매, 대사성 증후군도 있는 사람이었습니다. 사실 이런 환자는 되게 간호사도 간병인도 모르게 이제 사망하시고 되게 이제 간호사라든가 이 간병인이 환자를 돌보는 시간이 30분, 20분 이렇게 되는데 그 사이에 돌아가셨던 것이죠. 그래서 그 후에 저한테 연락이 온 거고. 사실 대부분의 환자들이, 요양병 있는 분들이 50%가 그렇게 아무도 모르게 혼자 가시는 경우가 많고, 가족이야 말할 것도 없죠. 그렇습니다.